제가 여자분한테 헤어지자고 하는 이유는 말을 도저히 못 하겠어서요. 아니면 글로 하는 거는? 그림을 그린다거나 수화. 말로 못 하겠으면은 뭐 글이든 그림이든 그려가지고 약간 초록색하고 이렇게 해가지고 그림을 어떻게 그러니까 사람 입을 되게 벌리고 있으면 초록색 연기가 이렇게 해골 모양 이렇게. 위험물 딱 해가지고 옛날에 근데 그건 있었어. 가끔 술 많이 먹고 피곤하면 코 골잖아. 그거를 짜증내는 친구가 있었거든? 뭐 어쩌라는 건지 모르겠더라고. 여자친구가 코 고는 거 응. 괜찮잖아. 너무 커 근데 창문이 흔들려 창문이 흔들려? 이렇게 잔이 흔들려